Hi team, I'm Kumar Reddy, founder and CEO at Dr. Bridge Abroad MBBS Consulting Services. I'm a professional education consultant and career counselor. So already all university admissions are open in top medical universities under budget of 25 lakhs, including food and accommodations. Budget under 25 lakhs to 20 to 25 lakhs and 25 lakhs to 35 lakhs is there, 35 to 70 lakhs up to 70 lakhs for three slabs. So different medical universities and fully English medium. All rules and regulations follow up on all universities admissions are open. If you have any doubts or you have any queries, if you have any admission related requirement, just contact below WhatsApp numbers. Okay, not only the Russia, you can go for Kazakhstan and Georgia is also there. So before going to the Kazakhstan and Georgia, we must know about all the rules and regulations according to the Indian country rules and Kazakhstan and Georgian rules also. You must know about all the very clear and but first for today we'll discuss about that today's topic Q&A session on MBBS and Russia 2022. We'll also discuss about furtherly Georgia and Kazakhstan also. Okay, the not about Q&A sessions including all questions, not only the Russia and not only the Georgia, not only the Kazakhstan, all whatever the queries, whatever the doubts are MBBS abroad on all countries like Georgia, Kazakhstan, Russia, whatever the country have doubts or whatever the university admissions, whatever the queries you have, just you can contact below WhatsApp numbers. Okay, today I will discuss some questions regarding the MBBS and Russia. So question number one is you have any questions or you have any queries or you have any admission requirements in Kazakhstan, Georgia also, you can just contact below WhatsApp numbers if you have any queries, right? Okay, so okay, now today we'll discuss about all question and answers regarding the MBBS in Russia. I received 6 to 7 questions. Today we'll discuss about these 6 to 7 questions. So question number one is duration. What about the duration of MBBS in Russia as per new gazette rules? What about the safety? Right now present till situation baaledu kadandi, safety ela untundi? తర్వాత వచ్చేసరికి సార్ మనీ ట్రాన్స్ఫర్, సో అక్కడ డాలర్స్ వెళ్ళడానికి లేదు కదా డాలర్స్ ట్రాన్స్ఫర్ చేయడానికి, సో ఎలా మనీ ట్రాన్స్ఫర్ ఎలా ఉంటుంది? తర్వాత కాస్ట్ ఆఫ్ లివింగ్, సో అక్కడ కాస్ట్ ఆఫ్ లివింగ్ ఏ విధంగా ఉంటుంది, అంటే ఎంత ఇప్పుడు ఇన్ఫ్లేషన్ ఏమైనా ఉందా లేకపోతే ఇప్పుడు అక్కడ అని అడుగుతున్నారు. తర్వాత ఎలిజిబిలిటీ ఫర్ అడ్మిషన్స్, అడ్మిషన్స్కి ఎలిజిబిలిటీ ఏంటి? తర్వాత యూనివర్సిటీ, బెస్ట్ యూనివర్సిటీస్ అండ్ బడ్జెట్ 25 lakhs ఆర్ బెస్ట్ యూనివర్సిటీ యాజ్ పర్ న్యూ గెజెట్ రూల్స్ 2022. దీస్ ఆర్ ద 6 క్వశ్చన్స్ ఐ రిసీవ్. So first duration, whatever the duration, question number one, whatever the duration of MBBS in Russia. So MBBS in Russia as per new gazette rules prakaram osariki duration undalsindi manaki 54 months ante 4.5 years MBBS plus 1 year internship ante 12 months internship ante total osariki 5.5 years undali Russia lo ante compulsory ga MBBS separate ga undali and internship mandate ga undali. So MBBS osariki 4.5 years undali, internship mandate ga 1 year undali. So Russia lo osariki MBBS 5 years, 1 year internship, total 6 years duration as per new gazette rules prakaram. ఓకే అండి, 6+1 కదండి, 5+1, ఇంతకుముందు 6+1 అనేవాళ్ళు, ఇంతకుముందు కూడా టోటల్ 6 ఇయర్స్, బట్ కాదు ఇప్పుడు ఏంటంటే యాజ్ పర్ న్యూ గెజెట్ రూల్స్ ప్రకారం 5 ఇయర్స్ MBBS ప్లస్ 1 ఇయర్ ఇంటర్షిప్. ఇంతకుముందు ఏంటంటే విడిగా ఉండేది కదా, టోటల్ అంతా ఇంటర్షిప్ అంతా కలిసి ఉండదు, బట్ ఇప్పుడు ఏదైనా బైఫర్గేట్ చేసి 5 ఇయర్స్ MBBS ప్లస్ 1 ఇయర్ ఇంటర్షిప్, టోటల్ 6 ఇయర్స్ డ్యూరేషన్. వాట్ అబౌట్ ద సేఫ్టీ? సో మీరు సేఫ్టీ పరంగా చూసుకుంటే సార్, రష్యా ఇస్ ద 100% సేఫ్ కంట్రీ కంపారిటివ్ వాట్ ఎవర్ ద కంట్రీ ఇన్ ద వరల్డ్, లైక్ ఇండియా ఆల్సో. ఇండియాతో మీరు కంపేర్ చేసుకున్న, చైనాతో, యూఎస్ఏ, యూకే, కెనడా, ఆస్ట్రేలియా, ఏ కంట్రీతో కంపేర్ చేసుకున్న, రష్యా ఇస్ ద 100% సేఫెస్ట్ కంట్రీ. దర్ ఇస్ నో డౌట్ అట్ ఆల్. ఎన్ని యుద్ధాలు వచ్చినా 100%, మన స్టూడెంట్స్ ఆల్రెడీ అక్కడ చదువుతున్నారు. హ్యావ్ ఎనీ డౌట్స్ ఆర్ హ్యావ్ ఎనీ క్వరీస్, జస్ట్ యూ కెన్ కాంటాక్ట్ రష్యన్ స్టూడెంట్స్, వాట్ ఎవర్ డౌట్స్ ప్రజెంట్ సిచ్యువేషన్ యూ హ్యావ్ ప్రజెంట్స్ ఇన్. రష్యా ఇస్ అ వెరీ పవర్ఫుల్ కంట్రీ అండి, దాని గురించి మీరు భయపడాల్సిన అవసరం లేదు. తర్వాత వచ్చేసరికి కాస్ట్ ఆఫ్ లివింగ్, సో కాస్ట్ ఆఫ్ లివింగ్ సార్, ఇప్పుడు అక్కడ ఇంతకుముందు రూబుల్ రేట్ పడిపోయింది కదా, ఇన్ఫ్లేషన్ ఏమన్నా ఉందా, అంటే 10 రూపాయలు ఉండాల్సింది, 20 రూపాయలు, 20 రూపాయలు ఉండాల్సింది, 30 రూపాయలు ఉంటుందా, ఏమన్నా ప్రైస్ వేరియేషన్ ఉందా? లేదండి, ప్రైస్ వేరియేషన్ ఆన్ అన్ యావరేజ్ 10-15% ఇన్ఫ్లేషన్ ఉంటుంది. అది ఏ కంట్రీలో ఉంటుంది? ఇప్పుడు ఫర్ ఎగ్జాంపుల్ మనకి సీజన్ బట్టి మనకి ప్రొడక్ట్స్ దొరికితే ఓకే, లేదు దొరకలేదు అనుకోండి, ఇన్ఫ్లేషన్ 100% ఉంటుంది. ప్రతి కంట్రీలో కామన్గా 10-15% అనేది ఇన్ఫ్లేషన్ అనేది ఖచ్చితంగా ఉంటుంది. మన ఇండియాలోనే అంతే, సమ్మర్లో కొన్ని ప్రొడక్ట్స్ ప్రైస్ ఉంటాయి, వింటర్లో కొన్ని ప్రొడక్ట్స్ ప్రైస్ ఎక్కువ ఉంటాయి, ఇన్ సమ్మర్లో కొన్ని ప్రొడక్ట్స్ తక్కువ ప్రైస్ తక్కువ ఉంటే కొన్ని డిమాండ్, అంటే డిమాండ్ టు ఇన్ఫ్లేషన్, ఎవ్రీథింగ్ ఇస్ డిపెండ్స్ ఆన్ ఇన్ఫ్లేషన్, ఎవ్రీథింగ్ ఇన్ఫ్లేషన్ డిపెండ్స్ అపాన్ డిమాండ్ అనమాట. సో దర్ ఇస్ నో ఇన్ఫ్లేషన్, ఎవ్రీథింగ్ ఆన్ యావరేజ్ 10-15% ఇన్ఫ్లేషన్ ఇస్ దేర్. సో వాట్ అబౌట్ ఎలిజిబిలిటీ? వాట్ అబౌట్ ఎలిజిబిలిటీ క్రైటీరియా ఫర్ ఎంబీబీఎస్ అండ్ రష్యా? సో ఎలిజిబిలిటీ క్రైటీరియా వస్తారు సార్, మనకి నీట్ అనేది మీరు ఏ కంట్రీ, అది కజకిస్తాన్ అవ్వచ్చు, జార్జియా అవ్వచ్చు, ఏ కంట్రీ వెళ్ళినా సరే ఖచ్చితంగా నీట్ ఈజ్ మ్యాండేటరీ. వితౌట్ నీట్ ద డిగ్రీ ఇస్ నాట్ వ్యాలిడ్, ఆ డిగ్రీ అనేది ఇన్వాలిడ్ అనమాట. నీట్ లేకుండా ఆ డిగ్రీ చదివితే ద డిగ్రీ ఇస్ ఇన్వాలిడ్.
ఫ్రమ్ యాజ్ పర్ UNMC గైడ్లైన్స్ ప్రకారం. సో తర్వాత ఫిజిక్స్ కెమిస్ట్రీ పీసీబీలో ఖచ్చితంగా 50-60% ఉండాలి. సో ఉచిత యూనివర్సిటీస్ బెస్ట్ యాజ్ పర్ న్యూ గెజెట్ రూల్స్ ప్రకారం ఆర్ న్యూ రూల్స్ అండ్ రెగ్యులేషన్స్. ఎందుకంటే ఈ గెజెట్ రూల్స్ ప్రకారమే కంపల్సరీ మనకు యూనివర్సిటీ సెలెక్ట్ చేసుకోవాలి, కంట్రీ సెలెక్ట్ చేసుకోవాలి. అదర్వైజ్ ద డిగ్రీ ఇస్ ఇన్వాలిడ్. ఎస్ ద డిగ్రీ ఇస్ ఇన్వాలిడ్. యూ హ్యావ్ ఈ గెజెట్ రూల్స్ ఇన్ఫర్మేషన్ జస్ట్ గో త్రూ ద డాక్టర్ బ్రిడ్జ్ అబ్రాడ్ MBBS యూట్యూబ్ ఛానల్. యూ కెన్ గెట్ ద ఫుల్ నాలెడ్జ్ అబౌట్ ఆల్ గెజెట్ రూల్స్ ఇన్ఫర్మేషన్. ఐ ఆల్రెడీ డన్ నెంబర్ ఆఫ్ వీడియోస్ రిగార్డింగ్ ద న్యూ గెజెట్ రూల్స్. యూ హ్యావ్ ఎనీ క్వరీస్ ఆర్ యూ హ్యావ్ ఎనీ క్వశ్చన్స్ జస్ట్ కాంటాక్ట్ బిలో వాట్సాప్ నెంబర్స్. ఐ విల్ ఎక్స్ప్లెయిన్ యూ. యూ కెన్ కాంటాక్ట్ బిలో పర్సనల్లీ వాట్సాప్ నెంబర్స్ ఆర్ బిలో కాంటాక్ట్ నెంబర్స్. యూ కెన్ కాంటాక్ట్ డైరెక్ట్లీ. యూ హ్యావ్ ఎనీ డౌట్స్ ఆర్ యూ హ్యావ్ ఎనీ క్వరీస్ అండ్ రిగార్డింగ్ టు ద న్యూ గెజెట్ రూల్స్ ఆర్ వాట్ ఎవర్ ద ప్రెసెంట్ రూల్స్ అండ్ రెగ్యులేషన్స్. సో యూనివర్సిటీ సెలెక్షన్, యూనివర్సిటీ సెలెక్షన్ అనేది వెరీ వెరీ ఇంపార్టెంట్. యాజ్ పర్ న్యూ గెజెట్ రూల్స్ ప్రకారం యూనివర్సిటీ సెలెక్ట్ చేసుకోవాలి. సో యూనివర్సిటీ సెలెక్ట్ చేసేటప్పుడు కూడా చాలా చాలా టర్మ్స్ అండ్ కండిషన్స్ ఉంటాయి. సో ఏ యూనివర్సిటీ పెట్టి ఆ యూనివర్సిటీ సెలెక్ట్ చేసుకుంటే ఆ డిగ్రీ అనేది ఇన్వాలిడ్. దట్స్ ఇట్. ఏ కంట్రీ పెడితే ఆ కంట్రీ సెలెక్ట్ చేసుకుంటే దట్ మనకి ఫీజులు తక్కువ వస్తున్నాడు, లేకపోతే ఇంకోటి మనం నెంబర్ ఆఫ్ లేదా డిస్కౌంట్స్ లేకపోతే ఇంకోటి చెప్తారు మా ఫ్రెండ్స్ ఉన్న రిలేటివ్స్. అలా కూడా యూనివర్సిటీ సెలెక్ట్ చేసుకోవద్దు, అలా కూడా కంట్రీ సెలెక్ట్ చేసుకోవద్దు. ప్రతి పారామీటర్స్ మన డాక్టర్ బ్రిడ్జ్ అబ్రాడ్ MBBSలో హౌ టు సెలెక్ట్ ద యూనివర్సిటీ, హౌ టు సెలెక్ట్ ద కంట్రీ, వాట్ ఇస్ ద రూల్స్ అండ్ రెగ్యులే, వాట్ ఇస్ ద ప్రెసెంట్ రూల్స్ అండ్ రెగ్యులేషన్స్, వాట్ ఇస్ అప్డేటెడ్ రూల్స్ అండ్ రెగ్యులేషన్స్, వాట్ ఇస్ న్యూ గెజెట్ రూల్స్, ఆ ఈ రూల్స్ రెగ్యులేషన్స్ అన్ని కలుపుకొని ఈ రూల్స్ అండ్ రెగ్యులేషన్స్ అన్ని తెలుసుకొని తద్వారా ఇవన్నీ మనము ఒక వే ఆఫ్ గా ఫామ్ చేసి అప్పుడు మాత్రమే మనం ఒక డెసిషన్ అనేది అబ్రాడ్ MBBS డెసిషన్ అనేది తీసుకున్నాం. అదర్వైజ్ ద డిగ్రీస్ చాలా చాలా డిగ్రీ డేంజర్లో ఉంటుంది ఫస్ట్ ఆఫ్ ఆల్. ఎందుకంటే న్యూ గెజెట్ రూల్స్ అంటే వెరీ స్ట్రిక్ట్ రూల్స్. కంపల్సరీగా 54 మంత్స్ MBBS ఉండాలి, లేదా అంతకంటే ఎక్కువ ఉండాలి. తర్వాత లేకపోతే యాజ్ పర్ గెజెట్ రూల్స్ ప్రకారం మీరు అబ్రాడ్ డిగ్రీ వ్యాలిడ్ అవ్వాలంటే ఫస్ట్ నీట్ అనేది 100% క్వాలిఫై అవ్వాలి. వితౌట్ నీట్ ద డిగ్రీస్ ఇన్ వ్యాలిడ్. నెంబర్ వన్ రూల్. నెంబర్ టూ రూల్ వచ్చేసరికి కంపల్సరీ 54 మంత్స్ MBBS ఉండాలి, 1 ఇయర్ ఇంటర్న్షిప్ ఉండాలి. ప్రతి కంట్రీ అక్కడ ఉందా లేదా అలా కంపల్సరీగా అదే ఫార్మాట్లో ఉండాలి. ఆ ఫార్మాట్ మిస్ అయితే మాత్రం ద డిగ్రీస్ ఇన్ వ్యాలిడ్. ఎక్కువ ఉండొచ్చు కానీ తక్కువ ఉండకూడదు. మ్యాక్సిమం MBBS టోటల్ MBBS ప్లస్ ఇంటర్న్షిప్ అనేది 6-10 ఇయర్స్ మ్యాక్సిమం డ్యూరేషన్. తర్వాత స్ప్లిట్ MBBS, ఒక యూనివర్సిటీ ఒక సంవత్సరాల తర్వాత ఒక ప్లేస్లో కొంత MBBS, వేరే ప్లేస్ కొంత MBBS చదివితే ఆ డిగ్రీ ఇస్ ఇన్వాలిడ్. అలా చదవకూడదు. సో ఏంటంటే మళ్ళీ ఇంకో పాయింట్ వచ్చేసరికి వాళ్ళ స్టూడెంట్ వాళ్ళ కంట్రీలో ఎలాంటి స్టూడెంట్స్కి డిగ్రీ ఆఫర్ చేస్తున్నా సేమ్ మనకు కూడా అదే అలాంటి డిగ్రీ ఆఫర్ చేయాలి. ఇలా నెంబర్ ఆఫ్ రూల్స్ రెగ్యులేషన్స్ ఉన్నాయి. యూ హ్యావ్ ఎనీ డౌట్స్ ఆర్ యూ హ్యావ్ ఎనీ క్వరీస్ జస్ట్ కాంటాక్ట్ బిలో వాట్సాప్ నెంబర్స్. యూ ఎనీ డౌట్స్ వాట్ ఎవర్ ద డౌట్స్ యూ హ్యావ్ జస్ట్ కాంటాక్ట్ బిలో వాట్సాప్ నెంబర్స్. ఓకే.